최근 집안일 얘기할 때마다 무조건 반반 나뉘는 주제가 있다 그러더라고. 하나는 드럼 세탁기고 하나는 통돌이라 그러더라고. 드럼 세탁기는 옷감 손상이 적고 물 사용량이 적어 수도세를 아낄 수 있고 무엇보다 건조기랑 세트인 게 장점이라 그러더라고. 하지만 세탁력이 약해 세탁 시간은 길고 오염이 잘 안 지워지고 중간에 빨래 추가를 못하는 게 단점이라 그러더라고. 대신 통돌이는 찌든 때도 잘 지우고 세탁 시간도 빠르면서 빨래 추가도 손쉽다는 게 장점이라 그러더라고. 하지만 세탁력이 센 만큼 옷감 손상이 크고 잘 엉키며 물도 많이 쓰고 소음도 크다는 게 단점이라 그러더라고. 한 번 쓰면 못 돌아간다는 드럼 세탁기파와 결국 통돌이로 돌아간다는 통돌이파로 갈리고 있는데 여러분들의 생각은 어떤지 댓글로 알려달라 그러더라고.